ไปใหม่มาจ้า หลังจากที่แม่น้องใหญ่จับตัวตั๊กแตนส่งให้ลูกค้าเบิดแล้ว ก็สิทำความสะอาดคอกแบบนี้ เก็บเศษหญ้าแห้งเก็บมูลออก หน้านี้หน้าฝน ตั๊กแตนเป็นเชื้อราได้ง่าย การทำความสะอาดก็ต้องเก็บออกให้เกลี้ยงเบิด ทั้งเศษหญ้า ทั้งมูลตั๊กแตนที่หลงเหลือค้างอยู่ในคอกเลี้ยง ทำความสะอาดแล้วเรียบร้อย แม่น้องใหญ่ก็สิย้ายตั๊กแตนน้อย อยู่ในคอกอนุบาลหน้าบ้าน เพิ่งได้ 12 มื้อ มาเข้าในคอกเลี้ยง การย้ายตั๊กแตนน้อยที่อายุน้อยที่สุดเท่าที่แม่น้องใหญ่เคยเลี้ยงมา เพราะปกติแม่น้องใหญ่สิย้ายเมื่อเพิ่นได้อายุ 23 มื้อ แต่ว่ารอบนี้เพิ่นได้แค่ 12 มื้อ ที่ได้ย้าย เพราะว่าพ่อบ้านเพิ่นซอยให้หญ้ากับตั๊กแตน แล้วทีนี้เพิ่นเฮ็ดซิปแตก แม่น้องใหญ่ซ่อมบ่ทัน ก็เลยต้องย้ายจากคอกอนุบาลไปคอกเลี้ยง ย้ายเร็วขึ้นกว่าทุกๆรุ่นที่ผ่านมา การย้ายก็ต้องย้ายแบบระมัดระวัง ใส่กะชอนค่อยๆตักรูดขึ้น เพราะว่าน้องยังโตน้อยอยู่ อีกอย่างหนึ่งน้องกำลังลอกคาบ คาบที่สอง บางโตยังนิ่มอยู่ บางโตกำลังสิลอกคาบ ถ้าเฮาบ่ระมัดระวัง ตักแฮง ขาน้องสิหลุด โตน้องสิขาด ก็เลยค่อยๆใส่กะชอนตักแบบนี้ล่ะ ตักตั้งหลายรอบ ห้าหกรอบ เทื่อสิย้ายแล้ว เล่นเอาคนย้ายนี่เมื่อย วินแดดก็วินจ้า ตักใส่กะชอนแล้วแล้วก็ต้องฟ้าวเอาน้องไปปล่อยใส่คอกเลี้ยง เพราะว่าอากาศมันร้อนแฮง กะชอนที่ใส่ตักก็เป็นถุงพลาสติก ให้น้องอยู่ในถุงพลาสติกโดนบ่ได้ เหตุผลที่เฮ็ดซ้ำซ้อน ต้องมีคอกเลี้ยง ต้องมีคอกอนุบาลแบบนี้ ก็เนื่องจากว่าคอกเลี้ยงโดยตรงของแม่น้องใหญ่ยังบ่ทันได้ซ่อม ย้ายตั๊กแตนน้อยหกรอบจ้า